สวัสดียามเช้ากับพ่อทศพร มาพบกันมาพ้อกันมื้อนี้ที่ริมฝั่งโขงครับ สิพาพี่น้องมาเบิ่งบรรยากาศยามเช้าๆ คนเตรียมมองสิออก คนรอคิวสิออกหาปลาครับพี่น้อง ว่าสิเป็นไปจั่งใดเช้ามื้อนี้ มาเบิ่งกันเลยครับพี่น้อง นี่พี่น้อง บรรยากาศยามเช้าๆ โอ้ เตรียมมองครับ คนมาหาปลาแต่เช้าครับมื้อนี้ เตรียมมองแต่เช้าแล้วครับพี่น้อง วิถีชีวิตของคนริมฝั่งแม่น้ำโขง หาปลาพุ้น ผู้ออกไปแล้วก็มีครับ กำลังออก สิออกไปไล่มองเลยครับนะ พุ้น ช่วงนี้ช่วงปลาขึ้น ปลาแม่น้ำโขงขึ้นเด้อครับเด้อ ช่วงปลาแม่น้ำโขงขึ้น มารอคิวกันแต่เช้าครับพี่น้อง มาเตรียมความพร้อมไว้แต่เช้า เรือหลายลำเด้พี่น้องพุ้น หลายลำหลายคู่หลายคน หลายครับพี่น้อง ผู้นั่งผิงไฟกินกาแฟก็มีครับ เออ นั่งผิงไฟ นั่งผิงไฟ อากาศเย็น เบิ่งคนเซิ้งกันก็มี ฮะ เบิ่งคนเซิ้งกันก็มี ติ เออ หัวกากๆๆ เลย เบิ่งคนเซิ้งกันก็มี จักผู้ใดสิหมาน จักผู้ใดสิบ่หมาน ก็รอเบิ่งไปนำกันเด้อพี่น้องเด้อ มานำกันหลายๆ คนนี่ บางมื้อก็ผู้ได้ก็มี ผู้บ่ได้ก็มีเด้ครับ ผู้ได้หลายก็ได้ 20 30 โล ผู้ได้ 2 3 โลก็มีครับ นี่คนหลายๆ นี่ก็ได้ เพราะว่ามันรอคิวครับพี่น้อง อันนี้ก็เตรียมมองมา ก็มาเตรียมมองกัน เตรียมมองกันแล้วก็ แม่น้ำโขงครับ แม่น้ำโขง อิหยังอันนี้พ่อใหญ่จ่อย มาพี่น้องมา มาถามเจ้านี่เพิ่นว่าได้จัก วานนี่ได้จักกิโลวานนี่ ฮะ ได้ประมาณ 10 โลแล้ว ได้ 10 โลพุ้นนี่เจ้านี่ว่าซั่น เมื่อวานนี่ครับ มันเป็นลำๆ นี่อิหยังครับ มื้อนี้คาดว่าสิเอาจักโล เอา 10 บ่ หรือสิเอา 10 กว่า เอา 200 10 พุ้นละ นี่พ่อใหญ่นี่มาเมื่อวานนี่ มื้อนี้เอามองใหม่มาอีกแล้ว เจ้าสิเอาจักโลมื้อนี้ พ่อใหญ่วันเจ้าได้จักโล 7 โลเท่านั้น ได้ 7 บ่สวานนี่ เออ บ่ถึง 10 นำหมู่ติซะ บ่แล้ว ไหลยามใดก็เข้าแต่ตะพัง เอาแล้ว มองมาเหียนดิ เออ เพิ่นเอามองเพิ่นสั่น เพิ่นเอาไหลยามใดเข้าแต่ตะพัง เพิ่นเอามองใหม่มาครับ พ่อใหญ่นี่มื้อนี้ ลองเบิ่งมันก็ย่าน มื้อนี้นี่เต็มที่แม่นบ่มื้อนี้ ต่อทางใน ซื้อมองหยังไรมาใส่นี่ ต่อทางใน มองเจ็ดคือกัน มองเจ็ด มองกาหยัง กาเรือใบ เอาน่ะ มันบ่มีบ่เรือมองกาดอกบัว มันบ่มีกันหยังวะ มีแต่อินทรีกับกาเรือ เออ มีแต่อินทรีกับเรือใบอยู่หั่น ตะกี้เธอเอาดอกบัวมา ก็เลยเอาตัวมัน เฮาบ่มักอินทรีบาดมันพลอย เออ เวลาสักหลอด มันสักหลอด เสื้อเก่า สักหลอดแล้วมันขาดบ่ ขาดแล้วเว้ย ปุด ปุดยามใดยามนั้นเฮาเอา ก็เรื่องมองนำพี่น้อง เพิ่นซื้อมองมาใหม่ มาต่อใหม่นี่ พ่อใหญ่นี่ เพิ่นว่ามองเพิ่นสั่น ไหลไปก็ไปก่อหินนำ สั่นเขาเรื่อยว่าซั่น จำเป็นก็ต้องซื้อมาใหม่ ปีหนึ่งเปลี่ยนกันหลายด่างครับ ปีหนึ่งปีหนึ่งนี่เปลี่ยนกันหลายด่างหลายชุดได้พี่น้อง เพื่อสิเบิดฤดูไหลมอง ฤดูปลาขึ้น เพราะว่าปลาขึ้นจากช่วงกุมภาไปจนพุ้นได้พี่น้อง ฮอดพฤษภาพุ้นได้นี่ หาปลาอยู่นี่ โอ้ ทันได้ตัด ใช้เวลา 3 เดือน 4 เดือนพุ้นได้พี่น้อง หาปลานี่ บ่ได้ใช้เวลาน้อยครับ เวลาหาปลานี่มันใช้เวลาหลายเติบ จั่งได้ไปหัวไปสวนต่อพี่น้อง มาพี่น้อง มา มาถามทางพี่เพิ่นได้จักกิโลเมื่อวานนี่ 20 โล ฮะ 20 โล เจ้าได้ 20 พุ้นบ่เมื่อวาน แม่น โอ้ พ่อใหญ่เสื้อแดงๆ เพิ่นได้ 20 โลครับเมื่อวานนี่ นี่กำลังซื้อจอกสิกินกาแฟ พุ้น ผู้เพิ่นหมานกว่าหมู่พุ้นครับ เสื้อแดงๆ อยู่พุ้น พุ้น เมื่อวานนี่ โอ้ 4-5 โลจังซี่แหละ ปกติ ปกติเด้อ หมู่เอาลองเดียว ผู้เสื้อแดงผู้นี้หั่น เพิ่นว่าเพิ่นได้น้อยเมื่อวาน ได้จักโลก็เมื่อวานนี่ 5 โล เพิ่นได้ 5 โล หมู่ได้ 20 โลเลย เพิ่นได้ 5 ครับ ปกติ บ่ขึ้น บ่เกิน พู้น พ่อใหญ่เสื้อแดงเท่านั้น แซมไล่มองครับ พู้น แซมไล่มองเมื่อวานเพิ่นได้จักโลแล้วหะ ได้ 15 โล เพิ่นว่ามื้อนั้น เมื่อวานพ่อใหญ่นะ โอ้ เสื้อแดงตัวนั้นย่างไปหั่น ออกจากกองไฟไปหั่นว่าได้ 20 หั่น ผู้ใดน้อยผู้ใดหลายล่ะพี่น้องเอ้ย หาปลาก็ได้ โชคไผมันมันเพิ่นว่า นี่ พ่อใหญ่นี่ถือโทรศัพท์นี่ได้ 10 เท่าใดเมื่อวานนี่ ฮะ พ่อใหญ่ความติดหัวนี่ กำลังฟินอยู่ เออ พ่อใหญ่นี่กำลังม่วนเบิ่งโทรศัพท์ เว้าแล้วเพิ่นหัว เบิ่งโทรศัพท์ม่วนละหัวครับ เออ จนเว้าบ่ออก จักสิม่วนส่ำใดแล้วว่าซั่น เออ ใจบ่ ถืกใจติดใจแฮง เออ จักเพิ่นเบิ่งอีหยัง พี่น้องมาเบิ่งภาพบรรยากาศยามเช้าๆ ยามเช้าๆ คนหาปลาครับ คนหาปลาแม่น้ำโขงครับพี่น้อง พี่น้องเฮาได้เบิ่งได้ชมนำกันครับ ไป เตรียมกันออกแล้วเด้อครับบาด ไผแลกคิวสอง ไผแลกคิวสอง ฮะ คิวสอง คุณบอกคิวสอง คิวแรกออกไปแล้ว ไผคิวสามบัดนี้ เออ พ่อใหญ่นี่คิวสามกำลังเตรียมความพร้อมนี่ เตรียมความพร้อมแล้ว เออ บาดผมนี่คิวสี่นี่ ผมกับเพิ่นไปแล้ว ผมจังสิเตรียมครับพี่น้อง เอา ให้พี่น้องเบิ่งติดตามไปนำกันเด้อครับเด้อ ว่ามื้อนี้ผู้ใดสิหมาน ผู้ใดสิบ่หมาน จังสิเอาภาพให้พี่น้องเบิ่งอีกว่าตอนมันเอาเข้ามาว่าผู้ใดสิหมานส่ำใดครับพี่น้อง สวัสดีครับผม